สวัสดีจ้า พ่อแม่พี่น้อง มื้อนี้สิพาลูกพาหลานพาหมู่ไปเที่ยวทะเลเด้อพี่น้อง ไปเที่ยวทะเลชายหาด ไปเล่นน้ำทะเล ไปอาบแดดก่อนพี่น้อง เอาเมียฝรั่งไปตากแดด ไปย้อมสีก่อน เบิ่งแหน่พี่น้อง กังหันลมเพิ่นหลายหลาย ข้ามเกาะ ข้ามสะพานไปอีกฝั่งหนึ่งเด้อจ้า อันนี้ก็เป็นเกาะอยู่แล้ว แต่ว่าต้องข้ามไปอีกเกาะหนึ่งพี่น้อง มาเบิ่งแหน่ล่ะ สะพานข้ามเกาะเพิ่น ข้ามทะเล ข้ามทะเลยาวๆ พี่น้อง ทะเล จะแม่นเพิ่นเฮ็ดได้ดีคัก เฮ็ดสะพานข้ามน้ำทะเลพี่น้อง สิข้ามทะเลไปเที่ยวหาดทรายพี่น้อง ไปอีกเกาะหนึ่ง มาไปเที่ยวนำกันพี่น้อง มาไปเบิ่ง มาไปชมวิวนำเพิ่น ประเทศเนเธอร์แลนด์พี่น้อง จะแม่นเพิ่นเฮ็ดได้เฮ็ดดีคัก ออนซอนเพิ่น เพิ่นอยู่ใต้น้ำทะเล น้ำก็บ่ท่วมบ้านเมืองเพิ่นเด้อพี่น้อง จะแม่นเขาเจ้าเฮ็ดได้ดี ออนซอนเพิ่น จะแม่นเขาเจ้าปรับปรุงเป็น จะแม่นเขาเจ้าแต่งเป็นพี่น้อง เบิ่งแหน่สะพาน ข้ามน้ำข้ามทะเลไปอีกฝั่งหนึ่ง ไปเที่ยวอีกเกาะหนึ่งพี่น้อง อันนี้ล่ะพี่น้อง สิพาลูกพาหลานพาหมู่พาพวก มาตากแดดพี่น้อง เอาสาวแหล่มาอาบแดดพี่น้อง ตั้งแต่แดดบ่ออกก็พากันแหล่อยู่แล้ว แดดออกนี่มันสิส่ำใดพี่น้องเอ้ย มันสิเห็นแต่แข้วบ่บาดนี่ มาเบิ่งแหน่ล่ะ ข้อยแฮงแหล่อยู่แล้ว แหล่ถืกแดดนี่มันสิเป็นหยังล่ะพี่น้อง มันสิเป็นดำหรือสิเป็นเขียว มาเบิ่งหาดทรายเพิ่นพี่น้อง งามงาม มาฮอดก็สิเที่ยงล่ะพี่น้อง มาฮอดก็สิหิวข้าว อันพวกเมียฝรั่งนี่ก็บ่มีหยังเด้อพี่น้องเอ้ย กินลูกเดียวเด้อพี่น้องเอ้ย มาฮอดก็จัดการโลดเด้อพวกข่อยนี่ ยกที่สอง รอบสาม รอบสองพี่น้อง ปูไต ปูไต ของแท้ละปูไตเด้ มาทะเลต้องกิน ไปกับหอย มาทะเลต้องกินสด ๆ สดจริงๆ มาทะเลต้องกินสดๆ พี่น้อง เก็บใหม่ๆ สดๆ สดไม่เกรงใจใคร ปูดองบ่ต้องกิน มันเป็นตาย กินปูสดพี่น้อง ปูทะเล ปูดปาดเปิดให้มันหนี หยุดนะจ๊ะ จวกนะจ๊ะ นี่เริ่มชำนาญการฉีกแล้ว มันสดเนาะมึงนะ ดินแนวๆ บ่สดเด้พุ่น ไตงับๆ อยู่ นี่ ตำปูไต ตำปูไต สดของ ไตหนีบ อีปิ อีปิ อีปิจะหนีบปู Achtung, jetzt. พากันกินข้าวอิ่มแล้วก็สิพากันนอนเว็นนั่นตั๊วเนาะ บาดนี้พี่น้องเอ้ย พวกลูกเต้าเขาเจ้าก็ไปพาพ่อพาลูกไปเล่นน้ำ พวกข่อยก็กินแล้วนอนพักผ่อนกายาแหละเนาะพี่น้อง มึงแหน่ แหล่บ่พี่น้อง แหล่คักแหล่แน่ แค่ว่าแดดออกมานี่ก็แหล่แล้วพวกข่อย สาวแหล่เมืองไทยเด้อพี่น้องเอ้ย บ่แม่นสาวแหล่เมืองลาว สาวแหล่บ้านเฮาพี่น้อง แหล่มุกดาหารกับแหล่อุดร เบิ่งแหน่ ทะเลน้ำใสใสพี่น้อง พวกลูกเขาก็ไปเล่นน้ำ พ่อเขาก็สิไปเฝ้าลูกเขา พี่น้องเอ้ย ข่อยฮ้อนหลาย ข่อยสิลงมาจุ่ม ข่อยว่ายบ่เป็นดอกน้ำ แต่ว่าข่อยมาจุ่มซื่อๆ พี่น้องเอ้ย แต่ว่าอากาศดีดีพี่น้อง เขาเจ้าแดดเขาเจ้าก็ลมเย็นซวยๆ พี่น้องเอ้ย พ่อใหญ่หนึ่งแล้วก็นอนตากแดด พวกข่อยกินแล้ว ซุมข่อยก็นอนตากแดด คลิปนี้ก็ฝากไว้แค่นี้เด้อจ้า พ้อกันคลิปหน้าจ้า